네, 반갑습니다. 열정의 장작 넣기 6일 차입니다. 16번째 버전 이렇게 찍게 되었습니다. 오늘은 그냥 하기나 해에 대해서 얘기하고 싶어서 영상을 켜게 되었습니다. 일단 그냥 하기나 해, 그냥 해보자 라는 생각이 원래 예전부터 좀 있었지만 오늘 너무 확고하게 저한테 너무 큰 깨달음을 줬기 때문에 이렇게 영상을 찍게 되었고 블로그는 이미 글을 작성하게 되었거든요. 그래서 이렇게 마무리는 영상으로 찍게 되었습니다. 일단 오늘 아침에 제가 7시에 일어나게 되었습니다. 7시에 일어났는데 몸이 너무 피곤하더라고요. 그래서 저도 모르게 인상을 막 이렇게 찡그리면서 할 수 있어, 해야지 하는데 제 인상은 이미 찡그러져 있기 때문에 뭔가 하기 싫다는 생각이 계속 오길래 그 생각들이 계속 들더라고요. 그래서 일단은 모르겠다, 일단 샤워부터 하자고 샤워를 하고 그냥 바로 출근을 했습니다. 바로 출근을 해서 딱 매장에 도착해서 아무 생각도 안 하고 이제 그 회원님이랑 만나서 1대1로 이제 레슨을 진행하고 그 레슨을 했을 때도 그냥 가르치는 거에만 집중하자, 내 할 일에만 집중하자, 아무 그분이 못하고 잘하고 뭐 이런 걸 떠나서 그냥 그분한테 알려주고 싶은 거에 대해서 알려주고 부족한 부분을 체크하고 그 격려를 해주고 해보자라는 식으로 그렇게 레슨을 진행하고 또 이제 넘어와서 제가 어젯밤에 매장을 정리하면서 적었던 계획을 했던 목표들이 있었어요. 목표 설정들 오늘 이렇게 일을 해야겠다. 이런 부분을 빨리빨리 체크해야겠다는 부분을 먼저 보고 이렇게 계획표를 먼저 보고 그 다음에 그 계획표대로 아무 생각 없이 그냥 주어진 일을 그냥 했습니다. 주어진 일을 만약에 재등록 명단 그 작성을 해야 되면 재등록 명단 작성을 이렇게 계산하고 그 횟수 체크하고 여러 가지 일을 하고 재등록이 밀릴 것 같은 사람들한테는 바로 연락을 드리고 여러 가지 이렇게 일을 그냥 아무 생각 없이 그냥 했습니다. 그리고 매장 관리하기 청소하기 그거를 또 그 재등록 끝나자마자 바로 딱 가서 청소를 하면서 제가 듣고 싶어하는 인풋이 되는 뭐 강의라든지 영상을 들으면서 그냥 그거 들으면서 아무 생각 없이 그냥 일조 청소 쫙 하고 딱 오니까 그 메모에 적어놨던 걸 체크하니까 그냥 했던 행동들이 너무 저한테 큰 도움이 됐구나라는 생각이 들었고 미리 계획을 했었고 주어진 일을 하니까 만족하고 뿌듯한 그 일과를 보냈습니다. 업무를 보내게 되었습니다. 근데 그때 이제 들었던 생각은 제가 아침에 아까 얘기했듯이 너무 피곤하고 막 졸리고 있을 때, 계속 여러 가지 생각, 예를 들면 뭐, 왜 이렇게 피곤하지? 내가 어제 뭘 잘못했나? 어제 뭐가 했나? 내가 어제 너무 늦게 잤나? 뭐 이런 생각이라든지 아니면은, 이 피곤한 거 빨리 일어나야 돼. 그러니까 좋은 얘기를 할 수 있지만, 근데 나 이렇게 항상 자기 개발로 열심히 열정이 장작 넣기로 좋은 말로 해서, 이런 거 다 이겨낼 수 있잖아. 이런 뭐 압박감을 준다거나 이런 생각을 했던 경우들은 그날 하루는 더 지치더라고요. 거기 생각의 에너지를 쓰기 때문에 그 생각의 에너지를 쓰고 난 뒤에는 내 몸이 지쳐버려가지고 주어진 일을 하기가 싫어지고 그냥 쉽게 또 생각을 지울 수 있게끔 다른 데 몰입을 하게 되더라고요. 그게 어제도 얘기했듯이 유튜브 쇼츠나 인스타 릴스 거기에 그 몰입을 하게 된다고 몰입하게 되더라고요. 이게 그때 한동문 교수님이 그랬는데 사람들은 불안하거나 뭔가 생각이 많아지거나 이러면은 일단 어디에 몰입을 해야 된대요. 그게 본능적인 거래. 그래서 쉽게 몰입할 수 있는 것을 찾게 되는 거예요. 이렇게 예를 들면 아까 얘기했던 유튜브 쇼츠나 인스타 릴스 이런 것처럼 그렇게 몰입을 하게 되는데 오늘은 아까 앞에 얘기했던 그런 부정적인 생각이라든지 압박감이라든지 아무 생각 없이 그냥 일단 출근하자. 그리고 그래 일단 일하자. 어제 주어진 일 해보자 하니까 뭔가 내가 점점 깨면서 그 업무를 하는 순간 이 내가 더 깨면서 몰입을 하게 돼 있더라고요. 그 일에 몰입을 하게 되고 딱 돌아보니까 일도 마무리가 되고 블로그 작성할 수 있는 시간이 생겨서 블로그 작성하고 나니 뭔가 뿌듯하고 오늘 하루가 계획했던 것처럼 잘 흘러갔고 제 뇌도 이게 도파민 충족이 잘 되는 것 같아요. 그래가지고 뭔가 더 보람차고 좋은 하루를 보냈던 것 같습니다. 그러다가 오늘 그냥 들었던 그 예전에 많이 들었던 노래가 생각나가지고 블로그에도 추천을 했었는데 그레이의 그 AOMG
작곡가 겸 힙합 래퍼 그레이의 그냥 하기나 해 그 노래를 제가 엄청 좋아했었습니다. 그래서 가사를 가져왔는데요. 한번 읽어드리겠습니다. 하기나 해, 그냥 하기나 해. 뭐든지 걱정만 많으면 잘 될 것도 되다가 안 되니까 그냥 하기나 해, 하기나 해. 그냥 하기나 해. 어차피 생각대로 되는 것도 아니니까 재밌게 즐기자고 그냥 하기나 해. 이렇게 가사를 적었더라고요. 근데 이게 너무 오늘 제 하루의 삶을 나타내는 것 같더라고요. 그냥 하기나 했어요. 그냥 해. 걱정, 생각 아무것도 하지 말고 그냥 주어진 일에 최선을 다하고 나만의 방식으로 일을 처리를 하고 재밌게 즐겁게 하루를 보내자. 룰루랄라 하면서 일을 청소도 열심히 하고 화장실 변기도 닦고 뭐 소변기도 닦고 샤워실 청소도 하고 매장 관리도 하고 주어진 일 내가 어제 계획했던 일을 최선을 다하고 그냥 하다 보니까 정말 하루가 보람이 찼고 하루가 정말 뿌듯했습니다. 그리고 그러다가 제가 또 인스타에 팔로우했던 뭐 블로그도 팔로우했던 부아씨 그 인플루언서 분이 계시는데 그분이 적었던 글이 있습니다. 그것도 한번 읽어드릴게요. 생각이 많아지는데 행동이 없다면 그 순간이 위기입니다. 일단 움직이세요. 방법은 필요하지 않습니다. 현재를 살고 오늘에 집중하시면 좋은 미래를 가질 수 있습니다. 그러니까 일단 움직이라. 방법 필요 없다. 현재 살고 오늘에 집중해라. 언제? 현재 주어진 일에 아무 생각하지 말고 주어진 일에 나의 방식으로 즐겁게 일을 해라. 이렇게 생각이 들더라고요. 그리고 또 결국 성공한 사람들은 꾸역꾸역 가는 사람들이라는 것, 쉬지 않고 가는 것이 아니라 끊기지 않고 간다는 것. 그러니까 그냥 꾸역꾸역 앞으로 가는 거예요. 저희가 열정의 장작 넣기 16일차를 하면서 많은 생각들이 있었습니다. 그냥 이게 나한테 도움이 될까? 아니 도움 될 거야. 도움이 되겠지. 과연 그럴까? 뭐 이런 생각도 있었고 또 조회수도 안 나온다 생각하니까 물론 안 나오는 게 당연하죠. 왜냐하면 저는 아무도 그 홍보도 한 적도 없고 제가 아직은 그렇게 그런 식으로 제 결과를 보여준 게 없기 때문에 저는 제가 이걸 하면서 제 자신이 발전될 거라는 믿음으로 제 자신을 성장하기 위해서 하는 겁니다. 열정이 장작 넣기는. 그래서 그냥 꾸역꾸역 해야겠다. 그냥 하기나 해. 랑 안 하는 것보다 낫다라는 마인드로 그냥 조금씩 하면서 오늘 또 이렇게 또 생각 정리가 되고 또 뭔가 말하는 것도 정리가 되면서 이렇게 더 좋은 쪽으로 제 삶을 만들어 가고 싶다. 만들어 가는 중이구나라는 것을 깨닫게 되었습니다. 그래서 오늘 드리고 싶은 말은 그냥 하기나 해. 아무 생각하지 말고 그냥 주어진 일을 현재 하기나 해. 그냥 하시는 걸 추천합니다. Do it now, do it now. 이것도 제가 좋아하는 유행어 중에 하나입니다. Do it now, do it now. 그냥 하는 것, 지금 바로 하시는 것을 추천합니다. 오늘은 구호를 외치고 마무리하겠습니다. 각자의 자리에서 최선을 언제? 지금 바로 do it now. 내일 뵙겠습니다. 안녕.